สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นฮั่งเซ็งจ้า ฮั่งเซ็งรอบเช้ารอบบ่าย แนวทางของวันพุธ วันที่ 17 เดือน 9 กันยาจ้า 2568 จ้า สำหรับผลของวันที่ 16 สำหรับแนวทางหุ้นฮั่งเซ็งจ้า แนวทางรอบเช้านี่ให้เด่น 0 กับ 9 สำหรับรอบเช้าจ้า ผลของรอบเช้าบน 645 โอ้โห ตัวเก่าตัวนี้ 645 เนาะ เดินดีจ้ะ ช่วงนี้ 4 กับ 5 นี่บ่ได้ไปไสเลยจ้ะ สำหรับ 645 นี่แนวทางของวันที่ 12 เนาะ วันที่ 12 มา 465 มื้อนี้มา 645 เอา ล่าง 98 สำหรับ 98 ถือว่าปังจ้ะ เข้าตัวเน้นจ้า ล่าง 89 เข้า 98 เนาะ มาตัวกลับแต่เข้าเน้นๆ จ้า เด่น 9 ของเฮามาจ้า รอบบ่ายให้เด่น โอ้ย คอแห้ง รอบบ่ายจะให้เด่น 1 กับ 0 ผลของรอบบ่ายจะ 851 ล่าง 055 เดินดีจ้ะ เช้ายันบ่ายเลย รอบเช้า 45 รอบบ่าย 5105 เอา ถือว่าปังเนาะ สำหรับแนวทางของเฮาจ้า รอบบ่ายเด้งบนล่าง 815 เข้าโต๊ะ 851 เนาะ เข้าโต๊ะกับ 15 โต๊ะเน้นจ้า มาโต๊ะเน้นๆ เลยมื้อนี้ เด่น 1 ของเฮามาจ้า ล่าง 05 สำหรับ 05 นี่เข้าตรงๆ จ้า เน้นผิดโต สำหรับล่างรอบบ่าย เด่น 0 ของเฮามาจ้า เช้ากับบ่าย 0 โซนเนาะ 05 มีครบทั้งเช้าทั้งบ่าย ปังจ้า สำหรับแนวทางหุ้นฮั่งเซ็งของเฮาวันที่ 16 เนาะจ้า สามคู่เต็มๆ เลย สำหรับวันที่ 17 ลุ้นต่อจ้า เข้าตัวใดแบบใดสามารถคอมเมนต์บอกเราใต้คลิปได้เนาะ หนึ่งคอมเมนต์คือหนึ่งกำลังใจ เราจะฝากด้วยละกันจ้ะ สำหรับแนวทางรัฐบาลไทยของเฮาวันที่ 16 ปังเด้อจ้า รัฐบาลไทยลงให้สองสูตรนี่ มาตรงๆ ทั้งสองสูตรเลยเนาะ สำหรับสายด่วนหกคู่เด่นรัฐบาลไทยของเฮามื้อวานวันที่ 16 นี่เกือบแตกสามตัวบนตรงๆ เนาะ โอ้โห แต้มเดียวเสียว แต้มเดียวเสียววาบ เสียววาบ คู่เดียวแข็งๆ เลยสำหรับรัฐบาลไทยของเฮาเนาะ เกือบ ให้ 647 เข้ามา 646 เนาะ ถ้าจำบ่ผิด บนรัฐบาลไทยเนาะจ้า สำหรับผลสรุปก็รอสรุปกันอีกที คือมื้อลงแนวทางเนาะ สำหรับแนวทางรัฐบาลไทยของเฮาจ้ะ สำหรับมื้อนี้ก็ลุ้นต่อหุ้นฮั่งเซ็งจ้า เอา ก่อนสิไปรับชมรับฟังแนวทางมื้อนี้ก็ฝากด้วยละกันเนาะ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ด้วยละกันเนาะจ้ะ พี่น้อง FC ที่เข้ามารับชมใหม่ๆ ก็อย่าลืมกดติดตาม และก็อย่าลืมกดกระดิ่งไว้เนาะจ้ะ เพื่อสิได้บ่พลาดแนวทางที่แอดจอยลงให้จ้ะ แนวทางดีๆ มีให้กันได้ทุกวันจ้ะ แนวทางปังขนาดนี้หาเบิ่งยากเด้อจ้ะ มื้อนี้ลุ้นต่อ รอบเช้าฮั่งเซ็งเด่น 2 กับ 1 วิ่งรูดจ้า 24 25 26 28 29 สำหรับเด่น 1 จ้า อ้าว สิเขียน 12 ก็มาเขียน 16 ค่ะ พี่น้องจ้ะ สำหรับ 16 นี่ขอลบออกละกันเนาะ ในกระดาษคำนวณเขียน 12 จ้ะ 16 กะมีอยู่แต่ว่า แนวทางเลขกระจายจ้ะ เลขกระจายก็เลยขอจับให้แค่ตัด 16 ออก เอา 12 ใส่แทนละกัน เพราะว่า 12 กับ 16 นี่รู้สึกว่ามัก 12 หลายกว่า 16 ก็เลยตัด 16 ออก เอา 12 ใส่แทน ว่าติ สิมาโตลบออกเนาะ เปรียบเทียบกันเบิ่งจ้า 14 15 แล้วก็ขอ 12 ละกันจ้ะ สำหรับ 16 มีอยู่แต่ว่าขอตัดออก ลุ้นต่อ 18 19 สำหรับรอบบ่ายให้เด่น 8 กับ 9 จับคู่เด่น 9 รอบบ่าย 91 92 94 95 90 ละกัน สำหรับเด่น 8 รอบบ่ายมี 84 85 8 98 18 0 เดี๋ยวมาเบิ่งตัวเน้นกันก่อนจ้า อันนี้คือ 12 โอเคเนาะ 12 เราจะเห็นชัดอยู่เนาะ เดี๋ยวมาเบิ่งตัวเน้นกันก่อนจ้า ตัวเน้นรอบบ่ายเด่น 8 เน้น 85 89 เด่น 9 รอบบ่ายเน้น 92 95 สำหรับรอบเช้าเด่น 1 เน้น 15 กับ 12 เด่น 2 เน้น 26 กับ 24 เรียบร้อยจ้ะ สำหรับแนวทางหางเสียงของเฮาวันที่ 17 แนวทางมื้อนี้ตามนี้เลยจ้ะ มื้อนี้ค่อยมาปังๆ เด้งๆ เต็มๆ เช้าบ่ายบนล่างละกันเนาะ จั่งใดก็ขึ้นอยู่กับความมักความชอบเนาะ จะเปรียบเทียบกันเบิ่งได้ จะมีตัวมักค่อยตามเนาะ บ่มีตัวมักสามารถปล่อยผ่านได้จ้ะ ขอให้มาปังๆ เด้งๆ ละกันจ้ะ ขอให้โชคดีกันทุกคนทุกท่านจ้ะ สวัสดีจ้า